아무것도 너를 슬프게 하지 말며 아무것도 너를 혼란케 하지 말지니 모든 것은 다 지나가는 것 다 지나가는 것 오 하느님은 불변하시니 인내함이 다 이기는 이라 하느님을 소유한 사람은 모든 것을 소유한 것이니 하느님만으로 만족하도다 주님 감사합니다. 이 거룩한 시간 당신이 주신 자연을 찬양하며 너무 감사합니다. 주님 감사합니다. 이렇게 좋은 시간과 건강과 우리 좋은 분들과 같이 여행을 할 수 있는 시간 허락하여 주심에 감사드립니다. 찬미합니다. 모든 것은 우연히는 없다고 생각합니다. 모든 것은 주님 안에서 이루어지는 것이고 또 특히 하느님이 맺어주신 우리 사랑하는 자매들하고 함께해서 찬양하여 행복합니다. 하느님 감사합니다. 예수님 감사합니다. 성령님 감사합니다. 성모님 감사합니다. 이런 시간 주셔서 너무 진짜 감사합니다. 사랑합니다. 하느님 감사합니다. 감사합니다. 그리고 조인 아빠 정말 여행 보내주셔서 감사하고요. 다음에는 당신과 꼭 한번 가려고 오고 싶어요. 사랑해요. 찔렷다. 찔렷. 네 감사합니다. 하느님 우리 이렇게 많은 식구들 좋은 곳에 이렇게 또 여행을 해주셔서 감사드리고 앞으로 이제 남은 일정 동안 또 함께해 주시고 모든 것을 하느님께 참미양광 드립니다. 감사합니다. 아멘. 감사합니다. 감사합니다. 감사합니다.